왜 이렇게 안 사는 만들어도 되는데 너 혼자 다 했어? 이거? 이렇게 해놓으니까 되게 이쁘다. 완전히 막아도 지금 이게 제일 세게 한 건가요? 아직 불이 아직 충분히 안 됐어요. 조금 그게 이제 한 10분 정도 지나야 불이 완전히 살아나요. 10분에서 15분 정도 지나면. 그래서 제가 초반에 열을 좀 추울 때 빨리 열을 올리려면 이게 이제 요거 장작까지 실적을 이고 소비자가 받아오고 가격 설치한 건데